ఫ్రెండ్స్, వీటిని పుల్లరగాయలు అంటారు. చూడండి, తీయ తీయగా పుల్ల పుల్లగా ఉంటాయి. మా చేలోలో ఉంది చెట్టు. చూడండి, ఇవి ఇంత చిన్నగా ఉన్నాయి. దీని చెట్టు మాత్రం ఎంత పెద్దగా ఉందో చూడండి, ఎంత పెద్దగా ఉందో. చెట్టు చూసి పళ్ళు చూడండి ఎంత చిన్నగా ఉన్నాయో. తీయగా పుల్ల పుల్లగా ఉంటాయి. ఈ చెట్టు మా చేలోలో ఉంది. ఇదిగోండి మా చేలో ఇలా ఉంటుంది. ఇవే పళ్ళండి. సరే ఫ్రెండ్స్, బాయ్. ఇలాంటి మంచి వీడియోతో మళ్ళీ కలుసుకుందాం.